녹지 않을 거야 내 손에 오는 거 내 손에 오는 날 헝헝한 소름이 사랑에 빠져 기다리는 거야 나는 여름도 우리가 떨어져 지금 이 순간 영원히 잊지 마요 기억해 흠 흠 흠 흠 흠 흠 흠 흠 생각 짓고 온 거 특별한 위험에 도착해 감사합니다 정말 우리 멤버들을 어렵게 데뷔를 해서 성공할 수 있을까 생각들을 많이 받고 있었는데요 우리에게 처음부터 안도감으로 심한다는 태국이었습니다 그리고 인사한 영화에 계속 시간이 지나면서 여러분은 저희의 목구들도 많이 RAM 남았겠지만 지구하 저희가 많이 남자인 것 같고 내가 한 번은 어릴로 변해 어리게도 담발머리생화가 너무 웃겨 너무 웃겨 너무 웃겨 너무 웃겨 제가 저렇게 그 순전을 하는 모습을 보면서 함께하는 것과 직접 시작하여 다시 한 번 볼게요 우리 멤버들 너무 감사해요 아 정말 너무 고맙고요 진짜로 고마워 이렇게 써있잖아요 항상 느끼는 마음이거든요 친구들 올때마다 여러분들이 너무 고맙다 어떻게 더 잘해드리지 난 생각 많이 들었어요 앞으로 더 잘할게요 여러분 굴지 말고 많이 웃어요 우리 그럼 이제 가짜 열어라 하아 어 네 아 참 모르겠네 아아 아아 이거라 진짜 공통룡이 있어서 좀 보고 네 여러분들의 영상이 전혀 어떤 영상으로 상관없이 없어요 아아 어 저희가 정면에 사실 저는 개인적으로 이렇게 항상 든든하게 지켜졌던 여러분들보다 좀 떠나간 분들에 대한 생각을 좀 했었던 것 같아요 그냥 더 현실이 되요 근데 오늘 여러분들을 통해서 자신을 느끼는 것은 이렇게 든든하게 항상 우리를 지켜졌던 분들이 완전하고 그 분들로 인해서 자신감도 없고 마음도 참 따뜻하게 정말 봄의 날씨처럼 마음도 참 따뜻해져서 돌아갈 수 있는 것 같아요 너무나 고맙습니다 저희는 감사합니다 저희는 여러분의 마음을 사랑하는 것 같아요 그리고 여러분의 마음을 사랑하는 것 같아요 정말 감사합니다 정말 감사합니다 감사합니다 마지막 영상 영상에서 다시 한번 볼게요 감사합니다 감사합니다 네 네 네 네 네 네 well Oh okay 오우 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 자 여러분 이번 슬로우 같이 잘 들어줄게요